హాయ్ ఫ్రెండ్స్, అమ్మమ్మ మళ్ళీ మీ ముందుకు వచ్చేసింది. చిన్న పాట పాడబోయే ముందు అమ్మ గురించి ఒక తమ్ముడు చాలా చాలా అద్భుతంగా పాడాడు. నాకు అది మనసు కత్తుకుంది. అమ్మ మనకి దేవుడిచ్చిన ఒక వరం. అమ్మ రుణం మనం ఎవరు తీర్చుకోలేం. అమ్మ తర్వాత మనల్ని బాగా చూసుకునే మనిషి, మనకంటూ అమ్మలాగా చూసుకునే మనిషి అంటే మనకు తాళి కట్టిన మన భర్తనే. అంతే ఫ్రెండ్స్. ఆ తమ్ముడిది ఒక పాట పాడాలనుకుంటున్నాను, చిన్న పాట. తప్పుగా పాడితే అమ్మమ్మని క్షమించాను ఫ్రెండ్స్. ఆ తమ్ముడిది మా ఊరే, మహబూబ్ నగర్. ఒక చిన్న పాట రాసి ఆ తమ్ముడు పాటనే పాడాలనుకున్నా. చాలా బాగుంది. నచ్చితే అమ్మమ్మకి చిన్న లైక్. పాడతాను. తిన్న తీరం పడతలి, కూసన్న తీరం పడతలి, ఆడన్న తీరం పడతలి, ఏడున్న తీరం పడతలి. మస్తు యాదొస్తుంది అమ్మ యాదిల మనసంత, మస్తు గుర్తొస్తుంది దినముల రోజంతా. తిన్న తీరం పడతలి, కూసన్న తీరం పడతలి, ఆడున్న తీరం పడతలి, ఏడున్న తీరం పడతలి. కోడి కూత కోయగానే అమ్మ నన్ను వచ్చి నిద్ర లేపి వేడి వేడి చాయ ముందలెట్టి చేతికి డబ్బు రొట్టె ఇచ్చి, మస్తు యాదొస్తుంది అమ్మ యాదిల మనసంత, మస్తు గుర్తొస్తుంది దినముల రోజంతా. నాయన గడం చేత బట్టి పొలం నాన్న దున్నబట్టి, నాయన గడం చేత బట్టి పొలం నాన్న దున్నబట్టి, సద్ది మూట అమ్మ గట్టి అమలి గంప నెత్తి నెట్టి, గుడ్డు కారం గలపబట్టి అమ్మ నోట్ల ముద్దలిట్టి, సిమట సుక్క కారబట్టి అమ్మ కొంగుతో తూడ్చబట్టి, మస్తు యాదొస్తుంది అమ్మ యాదిల మనసంత, మస్తు గుర్తొస్తుంది దినముల రోజంతా. తిన్న తీరం పడతలి, కూసున్న తీరం పడతలి, యాడున్న తీరం పడతలి, ఏడున్న తీరం పడతలి. మస్తు యాదొస్తుంది అమ్మ యాదిల మనసంత, మస్తు గుర్తొస్తుంది దినముల రోజంతా. ఏమన్నా తప్పుగా పాడితే అమ్మమ్మని క్షమించండి ఫ్రెండ్స్. అమ్మ గుర్తొస్తే ఎలా ఉంటుంది? అందరికీ అమ్మ గుర్తొస్తుంది కదా. చాలా చాలా బాగా పాడాడు ఆ తమ్ముడు అమ్మను. ఆ 2 లైన్సే నాకు చాలా, అంటే ఆ రోజు చాలా ఏడ్చేశాను. థ్యాంక్ యూ ఫ్రెండ్స్. ఏమన్నా అమ్మమ్మ తప్పుగా పాడితే క్షమించండి ఫ్రెండ్స్. థ్యాంక్ యూ సో మచ్.